기억하셔도 얼굴은 못 알아보실 거예요. 저 성형했거든요. 전부 다. 아. 근데 우리가 어디서 봤어요? 저 엄청 힘든 날이었는데요. 사실은 제가 옛날에 많이 힘들었었거든요. 얼굴 때문에. 제가 생각해도 저보다 못생긴 애는 없는 것 같았어요. 저도 제가 괴물 같다고 생각했어요. 네 마음에도 작은 무언가를 남긴 걸까. 발은 접어둔 채 나를 다독이며 밤엔 내 꿈에 나와 자그만 틈 남김이 없이 학생 힘든 일 있어요? 애들이 너무 못생겼다고 길어지는 순간 오크라고 하고 얼굴 쓰레기라고 하고 힘들어서 어떡하니? 누가 뭐래도 너는 너한테 세상에서 가장 소중한 사람이야. 그때 알았어요. 좋은 말과 좋은 향기는 사람을 살릴 수도 있다는 거. 기억나요. 그 학생이 미래 씨였구나. 왜 말 안 했어요? 보이지 않는 아름다움 때문에 향수를 좋아하게 됐다고요?